ในสัญญาเฮามันฮู้หลายอย่างอยู่เด้ แต่ว่าเฮาก็เฮ็ดไป ฝึกไปนำ ไปบ่เซานั่นน่ะ ฝึกสตินี่แหละ ให้มันมีกำลังหลายๆ ขึ้น ฝึกไปฝึกมา คือเพิ่นเว้าไว้ว่า บ่ให้ยึด บ่ให้มั่นจั่งซี้นะ เรียนคุณเรียนโทษมัน เบิ่งว่ามันเป็นประโยชน์บ่เป็นประโยชน์นะ บาดนี้เฮ็ดจั่งใดมันจั่งสิเหนือคุณเหนือโทษเหนือประโยชน์ขึ้นไปอีกพุ้นนี่ ว่านี่ยาย ยึดได้แต่บ่ให้มั่น เพิ่นว่า เอามาถือเบิ่งซื่อๆ นะ มาเบิ่งว่ามันเป็นคุณเป็นโทษบ่ เป็นประโยชน์บ่เป็นประโยชน์ เฮ็ดจั่งใดมันจั่งสิเหนือนั่นแหม เบิ่งเหนือนี่เบิ่งยากขนาดเด้ เนี่ย คือยังนั่งฟัง เวลาเขาจัดงานจั่งซี้น่ะ อยู่ในบ้าน หรือว่าอยู่วัดนี่ก็ได้ เวลาจั่งบ้านเฮาจัดงานนี่ มีประเพณีหยัง งานหยังจักอย่างหนึ่งอะนะ เสียงบักไก่โลแฮงๆ ลำโพงดังแฮงๆ อะ ดึกๆ ดื่นๆ นะ ตกลงผู้ใดไปรบกันแท้ยาย ฮะ จัดอัน ระบบเครื่องเสียงนี่ กับหูเฮานี่ ผู้ใดไปรบกับใจเฮานี่ ผู้ใดไปรบกัน มันดังแฮงโพด ตึ้งๆๆ แฮงบ่แฮงก็ตาม แล้วมันธรรมดา ความเป็นจริงน่ะ หนึ่งเครื่องเสียงมันก็ดังอยู่พุ้นนี่ หูเฮาก็อยู่นำเฮานี่ แต่ว่าใจเฮาพุ้นมันไปรบอยู่พุ้นนี่ หูเฮาก็ได้ยินอยู่นี่ ใจมันแล่นออกไปรบเขาอยู่ ขนาดเครื่องเสียงบักอยู่ไกลๆ ไปรบ คันเสียงใดเสียงเฮาถืกใจเฮาม่วนบาดนี้ เฮามันมักเด้ นั่นล่ะ เพิ่นยังว่าเบิ่งทุกข์เบิ่งสุข เบิ่งให้มันเป็น เบิ่ง ฟังแล้วเข้าใจยากๆ เด้ อาตมาก็ฟังแล้ว ตอนแรกก็ มันแนวใดเนาะ เพิ่นเว้า ตีความหมายว่าได้แท้ โอ้ย เฮาล่ะไปรบกับเขาอยู่ เนี่ย คือยังนอนอยู่นี่ บ้านสวนโคก บ้านโพนงามจั่งซี้นะ เพิ่นจัดงานจั่งซี้แหม เสียงเครื่องเสียงมันดังใสหมดทุก ดังมาก ทุกอย่างเนาะ หน้าหนาวมันมา อันนั้นน่ะ บางทีก็นั่ง เอ้ย อยากนั่งให้มันสงบสงบ มาได้แท้ เฮา ใจเฮาไปรบกับเขา มันบ่แม่น แสดงว่าเฮานี่บ่ฮู้เรื่องเองน่ะนะ เฮาไปว่ามัน พวกเครื่องเสียงพวกหมู่นี้มันสร้างความรำคาญให้เฮา เฮ็ดทุกข์กับเฮา มาได้แท้ เฮาไปนั่งรบกับเขาน่ะ เฮาบ่เข้าใจ เฮาวางมันบ่เป็นน่ะนะ เอาบ่เอาแล้วว่า เฮาวางมันบ่เป็น คันเฮาวางมันเป็น เข้าใจหลอด ก็เรื่องพวกหมู่นี้ระบายออก เรื่องทานเนี่ย เพิ่นว่าระบายอารมณ์ออก อารมณ์ที่มันขุ่น มันมัว หยังต่างๆ หมู่นี่ล่ะ คือยังบวชมาจั่งซี้ล่ะ เพิ่นห้ามไว้ เพิ่นห้ามไว้บ่ให้มุ่งลาภจั่งซั้นนะ ลาภบ่พอ แถมสักการะเข้าไปอีกบาดนี้ยาย แม่นบ่ อยากได้ลาภบ่พอ อยากได้ฮอดลาภสักการะลงไปอีก บ่มีความละอายชั่ว บ่มีความกลัวบาปอีก มักทำมันลามก หน้ามึนหน้าด้าน ว่า เห็นผิดเป็นถูกเบิด มันบ่แม่นนั่นธรรมดาเด้ซุมื้อนี้ เพราะว่ามันเป็นอัตตา บวชเข้ามา มึงบ่จักกูจึงเป็นพระนี่ เชื่อกูหรอเป็นหยังน่ะ คือหยังอัน บ้านเฮาว่าน่ะ มึงบ่เชื่อ พ่อกับแม่เว้าแล้ว เขาบอกมึงบ่เชื่อหรอกนะ มึงบ่เชื่อกูหรอกนะ กูเป็นพ่อมึงตั๊วน่ะนะ กูเป็นแม่มึงนะ อยู่จั่งซั้นน่ะยาย เรียนธรรมะนี่ โอ้ย กว่าสิเข้าใจวางนี่ ให้ผ่านได้ ให้มันผ่านได้ซะก่อนนี่ เรื่องพวกหมู่นี่มันต้องผ่านประสบการณ์จริงมาเฮ็ด ก็บ่แม่นเรื่องง่ายเด้ เรื่องทุกข์แต่ละอย่างแต่ละอย่างไปนี่ แม่น 80,000 ที่ธรรมขันธ์เพิ่นบอก เฮาก็เข้าใจ พอสิฮู้อยู่ดอก แต่ว่าบัดมันเกิดขึ้นจริงๆ อะ มันเกิดเร็ว ใจมันรับบ่ได้ ปัญญามันบ่มี สภาวะตามเป็นความเป็นจริงน่ะ มันตามมันบ่ทันน่ะนะ เพิ่นจั่งว่าอนิจจังทุกขังอนัตตานี่มันเกิดเร็ว มันเป็นของมัน แต่ว่าบางทีเฮาก็ปรับอารมณ์เฮาบ่ค่อยทัน มันต้องมีสติหลายๆ มีสมาธิกำลังมันมหาศาลนั่นน่ะ เพิ่นว่า คันบ่เฮ็ดพวกมื้อนี้นิ่งบ่พอดอก ค่อยๆ ฝึกไป เดี๋ยวมันก็เป็น เดี๋ยวมันก็ คันเข้าไปก็ เพราะมันถืกหม่องป้อนแท้ๆ มันสิ โอ้ มันรอด คือภาษาบ้านเฮาน่ะ ตดใส่บั้งไม้ไผ่ไปถ่ารอด เฮ็ดงานแล้ว เฮ็ดงานแล้วไปดมเบิ่งก็ยังเหม็นอยู่คือเก่าหั่นน่ะ เบิ่งไป ถ้ามื้อดีมันก็ดีเองดอกยาย มื้อมันบ่นั่นแฮ่งได้ มื้อใดมันทุกข์หลายแฮ่งมีปัญญาหลาย มื้อใดนั่งบ่สงบน่ะ มันวุ่นมันวายหลายๆ นั่นน่ะ เบิ่งเอา สังเกตนะ สังเกตรวบรวมเฮ็ดไปเฮ็ดมาก็ มีของมันเองดอก ภาวนาอยู่ว่าเซา คือยังเพิ่นว่า อย่าเฮ็ดแต่สมถะคักหลายน่ะนะ อย่าเฮ็ดแต่ความสงบ อย่ามักแต่ความสงบหลายน่ะนะ มื้อใดบ่สงบน่ะ เจ้าสิเบื่อหน่ายมัน คือยังเฮามีเงินจังซี่ล่ะ บัดยามบ่มีเจ้าสินั่งจั่งใดบาดบ่ เพิ่นยังว่ายามเบิดเงินเนาะ หมู่พวกก็หนีเบิด สิได้เห็นคุณค่าน่ะนะ นั่งหงอยอยู่ เบิ่งกับเบิ่ง เฮามาฝึกเอาเรื่องพวกนี้น่ะ ประสบการณ์จริงมันสิบอกสอนเฮา เอา ขอโมทนาบุญนำ พอได้เตือนสติ พอได้ให้ข้อคิดกันเล็กๆ น้อยๆ